장항습지는요, 그 고양시의 김포대교에서부터 일산대교까지 약 7.6km에 해당되는 면적으로 따지면 여의도의 약 2배 정도 되는 곳입니다. 한강 하구에 위치한 습지인데요. 강 생태계와 바다 생태계가 공존하는 지역이에요. 저희는 처음에는 기수역, 물이 끓는 곳이라고 해서 기수역이라고 했는데 이쁜 말로 갯물숲이라고도 지금 부르고 있습니다. 3만 마리 이상의 물새들이 찾아오는 곳이고요. 또 거기에서 번식하고 또 서식하는 곳으로 생태적인 아주 가치를 인정받았어요. 그래서 우리나라 대부도 갯벌에 이어서 24번째, 전 세계적으로는 2448번째로 람사르 습지에 등록이 되게 되었습니다. 마두도서관 3층 향토문화자료실에서요, 강과 바다가 만나는 장항습지, 갯물숲이라는 타이틀을 걸고 그림전을 개최하고 있습니다. 장항을 대표하는 귀대종 7종 외에 다양한 장항습지의 동식물들 20여 종을 관람하실 수 있습니다. 색칠 체험을 통해서요, 생태 감수성도 느끼시고요, 내가 살고 있는 이 고양시의 자긍심도 느껴보시는 기회 되시길 바랍니다.